މީގަ ބޭނުންވަނީ ހޮވާ މީހާއަކީ އެންމެ ރަނގަޅު މީހާއެއް ހެދުން، ކިޔަވައިގެން ހުރި ޤާބިލު މީހާ ހޮވުން، މި ރައްޔިތުންގެ މި ފަރާތުން ކަންކަން ކުރާނެ އެންމެ ރަނގަޅު މީހާ ހޮވައިދިނުން ނޫނީ ހޮވުން އެތަނަށް. އަޅުގަނޑުމެން ތެރޭ އެބަ ޖެހޭ މިހާރު މި ސަގާފަތް ނިމުމަކަށް ގެންނަން. އަޅުގަނޑުމެންގެ އެންމެ އާއިލާ ބޮޑު އާއިލާ މީހުން ގެނައުން ނޫނިޔާ މިވެނި މީހެއްގެ މީހާ ހޮވުން. މިކަން ނިމުމަކަށް ގެންނަން ވެސް އަޅުގަނޑުމެންނޭ ތިބީ ރައްޔިތުންނޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މިހާރު ބަލަން ކެނޑިޑޭޓުންގެ ތެރޭގަ ތިބީ ކޮންބައެއްތޯ މި ޤާބިލު މީހުންނަށް. އެ މީހާގެ ޕާޓީއެއް ވެސް ނޫން އަސްލު މުހިންމީ ކީއެއް. އެހެންމަ އެ ކުރިމަތިލާފަ ތިބި މީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު މީހާ، އެންމެ ޤާބިލު، އެންމެ ކިޔަވައިގެން ހުރި، ނޫނީ އެންމެ ޚިދުމަތް ކުރެވޭނެ، އެންމެ އިޚްލާޞްތެރި، އެންމެ ޓްރެކް ރެކޯޑް ރަނގަޅު، އެންމެ ކޮރަޕްޝަނާ ދުރުގަ ހުރި ފަސްބައި ސާފު މީހާ، މިއެއްނު ކުރަންވީ ކަމަކީ. އެކަން ކުރަން އަޅުގަނޑުމެން ނުކުންނަންވީ. 4 އޭޕްރީލް ނިމެން ހޮނިހިރު ދުވަހު މިއޮތީ ހަމަ އެ ފުރުސަތު، ރަނުގެ ފުރުސަތެއް އިނގޭތޯ، ރަނުގެ ފުރުސަތެއް. އަޅުގަނޑު އެދެން ހަމަ އެކަން ރައްޔިތުން ކުރައްވަން. ދެން މި މާލޭގަ ބޭއްވޭ ވޯޓެއްވީމަ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަން މާލޭގެ ރައްޔިތުން ހަމަ ނިންމަވާ ދެއްވާނެ މިގޮތަށް. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ގަބޫލު ކުރަނީ މާލޭގެ ރައްޔިތުން ވެސް އަދި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް އެގޮތަށްކަން ނިންމަވާ ދެއްވާނެ. އަޅުގަނޑު މިހިރީ ކުރިމަތިލައިގެން ރައްޔިތުންނަށް، ރައްޔިތުން ކައިރިއަށް މި އަންނަނީ، މި އަޅުގަނޑުމެން، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމުގަ މިކަންކަން ގައުމަށް ބޭނުންވާ މިހިރަ މުހިންމު ހެޔޮ ބަދަލުތައް ގެނައުމަށް އަޅުގަނޑަށް މި އަޅުގަނޑުމެންނާއެކީ މަސައްކަތް ކުރާނެ ބަޔަކު ހޯދަން، ހޮވަން ވެގެން. އެހެންވީމަ، މި ރައްޔިތުންނަށް ފައިދާހުރި ގޮތް ގެނައިމަ، ރައްޔިތުންނަށް ފައިދާހުރި ވާހަކަތައް ދެއްކީމަ، އޭތި ނަފީ ކުރަން ދައްކަން ޖެހޭނީ ވެސް ވަރަށް އޮއްޓަރު ހުރި ވާހަކަތަކެއް. މި ދެންމެ ތި ދެއްކެވި އެއްވެސް ޓްވީޓެއްގަ ނެތް، ނޫނީ އެއްވެސް މެސެޖެއްގަ ނެތް، އެކަހަލަ އެއްވެސް ވާހަކައެއް. އަދި އަޅުގަނޑަކަށް އަޑެއްވެސް މިހާތަނަކަށް ނީވުނު، މިދިޔަ ދުވަސްތަކުގަ އެކި މީހުން ދެއްކި ވާހަކަތަކުން ވެސް އެކަހަލަ އެއްވެސް ވާހަކައެއް. އެކަހަލަ ވާހަކައެއް ދައްކައިފިއްޔާ، އެ އަޅުގަނޑުމެން ހަމަ އަޑުއަހާނެ ކަމަށް ޔަގީނުން ވެސް މިހާރު ކުރިމަތީގަ މިއަށް ސުވާލަކު ނެތް، އަޅުގަނޑުމެން ތެރޭގަ އެއްވެސް ވަރަކަށް ކަންބޮޑުވާން ޖެހޭ އެއްވެސް ކަމެއް. ހަމަ ވަރަށް ސާފު ހުސް ފައިދާ ހުރި ކަމެއް މި ދެ އިންތިޚާބެއް ދުވަހެއްގަ ރާއްޖޭގަ މި.